นับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาบารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยม สาธุชนพุทธบริษัททุกๆ ท่าน ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียง คลื่นพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นวิทยุสีขาวเพื่อจาวประชา และคลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุบริการสาธารณะ วิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ในส่วนเครือข่ายของวิทยุสีขาว ในเมตตาบารมีของท่านผู้อำนวยการ พระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากตางเจริญ ผู้อำนวยการสถานีคลื่นสีขาว อันประกอบไปด้วย สถานีวิทยุของดีเจอ้อย อำเภอสบปราบ จังหวัดลำปาง สถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุเวียงป่าเป้าเรดิโอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดลำปูน สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ สถานีวิทยุน่านฟ้าเรดิโอ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ และสถานีวิทยุชุมชนคนเมืองลี้ สัญญาณจากวัดพระธาตุเจ้าห้าดวง อำเภอลี้ จังหวัดลำปูน ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้เจริญสุขเจริญปอน ญาติโยมสาธุชนตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟัง จากตางเฟซบุ๊กสถานีมรดกธรรมกำเมืองของวัดวังสิงห์คำก็ดี สถานีเฟซบุ๊กของ 104 ธรรมะคลายเครียดก็ดี หรือเฟซบุ๊กของตางวัดปากตางเจริญ และหลายๆ เฟซบุ๊กตี้ญาติธรรมได้เข้ามาแล้ว กดแชร์ กดไลก์ ส่งสัญญาณไปต๋ามกลุ่ม ไปในกลุ่ม ในต๋อนนี้หน้าจอของเฟซบุ๊กสถานีมรดกธรรมก็ขอเจริญปอนต้อนรับ คุณโยมอุดม ชัยวงศ์ คุณโยมวิเชียร ชมภูป้อ ถวายก๋านต้อนรับต้านเจ้าอาจ๋ารย์ พระปลัด ต้านเจ้าเลขานุการรองเจ้าคณะอำเภอสารภี วัดบวกครกเหนือ คุณโยมณภัทร ประภาวริศ ตี้เข้ามาตางเฟซบุ๊กเน่อ ต๋อนนี้ แล้วก็มีแม่หมอมัทนา แม่ธนาอำพันธ์ ตี้ก่ำลังเข้าชมในเฟซบุ๊ก ในหน้าเพจของสถานีวิทยุ สถานีมรดกธรรม เข้ามาแล้วก็เมตต๋าเน่อ นิ้วน้อยๆ ของต้านกดแชร์ต่อๆ ไปตวย เปื้อตี้จะได้เป๋นก๋านเผยแผ่ธรรมะร่วมกั๋น ญาติโยมศรัทธาจะได้ติดต๋ามฮับฟังกั๋นอย่างทั่วถึง รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ญาติธรรมญาติโยมตี้อยู่ภาคอื่นๆ อาจจะฟังภาษากำเมืองฮู้พ่อง บ่ฮู้พ่องเนาะ ตี้ฟังจากตางเฟซบุ๊ก ก็ก้อยๆ ฟังไป เดี๋ยวก็จะฮู้เอง กำเมืองภาษาล้านนา ภาษาถิ่นเหนือ ฟังแล้วม่วน อู้กั๋นแล้วมันเต๋มอกเต๋มใจ๋ กำเมืองถ้าเฮาบ่อู้แล้วใผจะอู้ ปะกั๋นวันนี้เป๋นวันปุ๊ดเนาะ วันปุ๊ดและวันเสาร์ก็จะลิงก์สัญญาณไปทั่วภาคเหนือ ในเมตต๋าของต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม และต้านผู้อำนวยก๋านคลื่นวิทยุสีขาวทุกคลื่นทุกสถานี ดังตี้ได้แจ้งรายนามรายจื้อของสถานีวิทยุไป เจริญปอนยายเพลิน เพื่อนเกษตร เพื่อนเกษตร กราบไหว้สาเจ้าตุ๊ลุง เจริญปอนยามเจ๊า เวลาก็ไปเรื่อยๆ มันบ่รอเนาะ 6 โมง 15 16 นาทีละ วันนี้ก็มาฟังกั๋นต่อ เรื่องราวของอทินนบุพพกะ ก๋านทำบุญสุนตานด้วยจิตใจ๋ผ่องใส ดีกว่าก๋านทำบุญด้วยจิตใจ๋เศร้าหมอง ในต๋อนตี้แล้วตุ๊ลุงหรืออาตมาภาพได้เตสน์เตสนาไปได้เกิ่งนึ่งละ วันนี้จะตันจบบ่ตันจบหัวเน่อ เพราะว่าธรรมก็ยาวปอควรอยู่ เวลาเฮามีน้อยก็ว่าไปเป๋นต๋อนเป๋นต๋อนเนาะ ในต๋อนตี้แล้ว พุทธเจ้าได้ไปโปรดยังมัทธกุณฑี หรือตี้เป๋นลูกของอทินนะ ลูกของอทินนะบุพพกะ อทินนะบุพพกะนี่เป๋นคนขี้จิ๊ มีเข้าของสัมปตินัก ตั้งแต่เริ่มแรกลูกใค่ได้ตุ้มหูหรือจี้หู จะไปซื้อไปหยัง จะเอาคำไปหื้อเปิ้นตี๋ ก็กั๋ว กั๋วเปิ้นเอาไปนัก กั๋วเปิ้นบ่เอาใส่คำเต๋มหื้อ ก็เลยแป๋งคนเดียว เอาคำมาตี๋คนเดียวใส่หื้อลูก เมินไปเมินไป ลูกก็มาเกิดเป๋นอันพยาธิแหม อันจะไปเอาลูกไปโฮงยาก็กั๋วเสี้ยงนัก ก็เลยไปเซาะ จะไปหาหมอยาก็กั๋วเปิ้นเรียกก้ายา ฮ้องก้ายาแปง ก็เลยแต่งไปสอบถามหมอยาตังหลายว่า เอ๊ะ คนเป๋นโรคนี้ เป๋นจาอี้ จะมียาอะหยังพ่องจา มายา แต่แล้วมีความประสงค์ใค่ไปจุเอาตั๋วยาของเปิ้น ก็ไปถามคนนั้นหน่อย ไปถามคนนี้หน่อย เปิ้นก็บอก พอบอกหื้อ ก็ไปฮิบยาหรือไปหาตั๋วยาคนเดียว แล้วก็เอามาหื้อลูกกิ๋น ก็บ่หายสักเตื้อ แล้วก็ด้วยบุญบารมีของลูก ก็เข้าไปถึงข่ายพยานขององค์สมเด็จพระสัมมาสัมพุทธเจ้าว่า เออ ใค่โผดยังมัทธกุณฑีคนนี้เนาะ จะเยียะจาใด คันเฮาจะเตียวจะเกลียวก๋ายผ่าน เปิ้นก็บิ่นหน้าเข้าจ๊อกปู้นน่ะ นอน คนไข้เวลาเปิ้นนอนเนาะ เปิ้นจะชอบบิ่นหน้าเข้าตังในฝาปู้น พุทธเจ้าก็เลยเปล่งพระรัศมี หื้อประกายแสงสว่างจ้า เล็ดลอดเข้าไปถึงยังบ้านของพราหมณ์ มัทธกุณฑีได้ฮู้ได้หันก็ โอ้ ยอมือสาธุ อันนี้แสงธรรมโล จากนั้นพุทธเจ้าก็ได้ไปโผดไปผาย แล้วก็เตสนาธรรมหื้อยังเศรษฐี ตลอดจ๋นมัทธกุณฑีลูก ได้ฟัง เรื่องก๋านกิ๋นก๋านตาน ก๋านประพฤติวัตรปฏิบัติธรรม พุทธเจ้าเสด็จกลับ โดยความซาบซึ้งในพระธรรม มัทธกุณฑีก็ต๋าย ต๋ายไป พอต๋ายแล้วก็ด้วยบุญบารมีก็ไปเกิดเป๋นเทพบุตร เกิดเป๋นเทพบุตรแล้ว ก็มาใค่โผดใค่ผายป้อ ใค่ฮู้ว่าป้อจะมีจิตใจ๋เป๋นจาใดพ่อง ขนาดเป๋นคนนะป้อขี้จิ๊ ถ้าป้อสละสตางค์เหียน้อย เอาไปหยูกไปยาฮักษาดีเหียก็คงจะรอด แต่นี่ก็โอ้ กว่าจะยาได้ ยาไปต๋ามยถากรรม สุดท้ายก็ต้องจากไป เมื่อกึ๊ดได้จาอี้ก็เลยเสด็จลงมา แล้วก็มาแถลงเปตเป๋นแบบเดียวหื้อเหมือนกับมัทธกุณฑีลูกของพราหมณ์เนี่ย จากนั้นก็ พราหมณ์ก็ไปปบไปปะหันใส่ โอ้ มันหยังมาเหมือนลูกเฮา ก็อินดูขุนนา เพราะว่าต๋อนนั้นเทพบุตรตี้แถลงเปตคล้ายมัทธกุณฑีก่ำลังไห้อยู่หั้น พราหมณ์ก็เข้าไปถามว่า ไห้อะหยังลูก มัทธกุณฑีในเทพบุตรเตวดาตี้แถลงเปตมา ก็บอกเรื่องราวต่างๆ ว่า โอ้ ตี้ไห้นี่บ่าเดี่ยวเนี่ย รถของข้าพเจ้า หรือว่ารถของเฮาเนี่ย มันหลุ ล้อมันบ่ดี ล้อมันแตก มันหยังไปหลุดลุ่ยหายไปปู๊น แล้วก็รถของเฮานี่บ่ใจ้รถธรรมดานะ ทำด้วยทองคำก่อน จะเอาหยังมาใส่มันก็จะบ่เปิง เอ้า เนี่ยจะใด โอ้ แล้วจะมีวิธีใด คำนี่ของเฮาก็ปอมี แกก็บอกว่า มัทธกุณฑีก็บอก โอ้ คำก็ยังใส่บ่ได้ ปู๊น ต้องไปเอาพระอาทิตย์กับพระจันทร์ หรือว่าเอาเดือนกับตะวันปู๊น เอาลงมา เอามาแป๋งล้อ ล้อรถเฮานี่นะ อันนี้เปิ้นแก้ เปิ้นจะผูกเป๋นปริศนาปัญหาธรรมละ โอ้ พราหมณ์ได้ยินจาอี้ โขดอะ สุมาเต๊อะ ภาษาบ้านเฮาว่า ป้อเฒ่ามึงสอนนั่น ไปใหญ่ๆ เอาตะวันเอาเดือนมาแป๋งยางรถ นี่เนาะ โขด โขดหื้อต่างๆ นานา ด่าเทพบุตรมัทธกุณฑี เทพบุตรตี้มาแถลงหื้อเป๋นมัทธกุณฑีนี่ จะเอาล้อ เอาตะวัน เอาเดือนมาแป๋งรถ เกิดเกิดต๋ายต๋ายแหมหลายจาติ ก็จะไปได้มาจาใด นี่เนาะ อันนี้ในต๋อนตี้แล้วเตสน์มาเถิงตั๊ดตี้นี่ วันนี้ก็ฟังกั๋นต่อว่าเรื่องราวของอทินนบุพพกถา เรื่องก๋านทำบุญด้วยจิตใจ๋อันผ่องใสนั้น ดีกว่าก๋านทำด้วยจิตใจ๋เศร้าหมอง มันจะเป๋นจาใด เจิญติดต๋ามฮับฟังกั๋นในต๋อนต่อไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าถ้าดาฟัง ยังรัสธรรมเตสนา อทินนบุพพกะ ในต๋อนตี้แล้วลำดับมาแถม แล้วเฮาขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ้าดาฟังต่อไปไปหน้านี้แลนา ตี้นั้นเตวบุตรายอดซอยจักกล่าวถ้อยสอนพราหมณ์ ก็ไขกำงามบอกเล่าว่า ดูราพราหมณ์เฒ่าปาลา อันว่าพระสุริยาดวงกล้า พระจันทร์อยู่ฟ้าไปบน เตียวเวียนวนรอบไขว้ ยังหื้อเฮาได้เล็งหัน อันว่าคนดับขันธ์กล้าพรากต๋ายละจากเฮาไป จักมีใผหนุ่มเฒ่าปิ๊กปอกเต้าคืนหลัง คนมรณังกราดกรอย ให้หาสะซ้อยแหล่งง่าย คนตี้ต๋ายพรากหน้าบ่หันกว่าคืนมา อันว่าสองเล่าลานี้ไส้ ใผจักใบ้กว่ากั๋นนั้นจา ตังสุตวา ในกาละนั้นไส้ พราหมณ์ผู้ใบ้ปาลา ได้ยินเตวบุตรากล่าวจี๊ถูกแม่นตี้หัวใจ๋ รีบจะไขบ่จา ว่าดูราเจ้าหน่อลาบุญมี อันว่าตี้ต้านกล่าวหื้อฮู้ข่าวกำงาม ถูกต้องต๋ามแต๊ไส้ เฮานี้ใบ้แต๊เล่า ใบ้กว่าเจ้าเหลือหลาย ให้หาคนต๋ายพรากหน้า หื้อปิ๊กกว่าคืนมา ก็ดังเด็กขาอ่อนน้อย ให้สะซ้อยคืนวัน ใคร่ได้พระจันทร์อยู่ฟ้า อาทิตย์กล้าไปบน ดูราเตวบุตรต๋นผู้ฮู้ จากล่าวอู้อุปไมย ใจ๋เฮานี้ดั่งไฟอันฮ้อนนักหน่องคอนเหลือหลาย กำเจ้าหมายแม่นล้ำ ดั่งเอาน้ำมาสาดใส่ หื้อไฟก๋องใหญ่ดับมอด ตุ๊กเขาตุ๊กขาวอดหายหนี สติข้ามี ได้แล้วอันเจ้าหน่อแก้วบุญนา เป๋นอินตาเจ้าฟ้า หรือยักษ์กล้ากุมภัณฑ์ ขอไขปันบอกกล่าว หื้อฮู้ข่าวต๋ามมีแด่เต๊อะนา ตี้นั้นเตวบุตราต๋นองอาจ จักโอกาสขีญา ก็กล่าวคาถา ว่า นิมายัญจะปุตตังพราหมณัง ดังนี้ว่า ดูราพราหมณ์เจ้า อันลูกเต้าต๋ายไปฝังอยู่ในป่าจ๊า ต้านตุ๊กขโศกา เขาผู้นั้นนากล่าวจี๊ คือต๋นข้านี้นานำบุญ จักนำไปเกิดตี้ผาเสริฐเมืองสวรรค์แลนา ตี้นั้นอทินนบุพพกะพราหมณ์ จักจะถามโอกาส ก็ไขบทบาทคาถา ว่า อัปปัง บุญญา กุศลัง ดังนี้ อันว่าบุญมากน้อย บ่หาญเจ้าใฝ่ห้อยกระตำ บุญหนานำสังจา จึงนำปาหนองน้าวไปเกิดด่านดาวเมืองบน เตวบุตรต๋นองอาจ ก็โอกาสจะถาม ก็โอกาสกำงามจะบอกพราหมณ์กล่าวจี๊ ว่าเมื่อก่อนกี่หมาดหมาย เจ็บปวดไข้เคืองกา นอนอยู่เกหานั้นเล่า ได้หันพระพุทธเจ้าต๋นวิเศษ บ่มีกิเลสอันใด จิตข้าเลื่อมใสจื้นจ่อย กั๋นข้ากลาดกล้อยบำบาย บุญนาลาบลามลาย ผาเสริฐได้นำไปเกิดเมืองบนแลปอเหย ตัสมิงคะเน ในขณะนั้นเล่า กั๋นว่าเจ้าหน่อเนาเตวบุตราบอกบุญญา หลายแลแก่จ๋ากล่าวแผ่ปันพราหมณ์ พราหมณ์ก็มีใจ๋งามหลายหลาก จะออกปากไขกำว่า ผละบุญกำน้อยหน่อน้อย บ่ตกถอยหายหนี ยังเป๋นดีผาเสริฐได้เมื่อเกิดเมืองสวรรค์ พราหมณ์ไขปันกล่าวแล้วก็เยียะหื้อจิตใจ๋ผ่องแผ้วหนอยินดี ไขวาตีกล่าวต่อว่า ขอข้าจิตข้า ว่าขอจิตข้าก็ไปเกิดเถิงพระแก้วยอดดวงใส รัตนตรัยแก้วเจ้า แต่บัดนี้เล่าไปนาแด่เต๊อะ ตี้นั้นเตวบุตราน้อยนาถจักโอกาสสอนพราหมณ์ก็จ๋ากำงามบ่เศร้าว่า ขอป้อเจ้าเจยบาน สมาตานศีลห้าป้อบ่ทาโศกา ฮ้องไห้หาลูกน้อย ลูกได้จื้นจ้อยสวัสดี สัมปติมีหลายหลาก กั๋นป้อกล้าพรากต๋ายไป เข้าของได้น้อยใหญ่เอาไปบ่ได้สักอัน คนดับขันธ์พรากหน้าลาละกว่าเมื่อมร จักได้ก่อนหรือหาบยังบุญและบาปตวยไป กระตำกรรมได้น้อยมาก กรรมนั้นบ่พรากหายหนี กระตำมาดี นั้นใส่จักปาหื้อได้เจยบาน กระตำบาปหันหยาบฮ้าย บาปตอบสายตวยตาน ตุ๊กปาวานจ่องห้อย ได้ต่ำก้อยเครื่องกา สัมปติป้อมีนามั่งเต้า จุ่งไปเฝ้าพระทรงญาณ ได้หื้อตานข้าวน้ำ ฮักษาศีลพร่ำภาวนา อย่าลาสาประมาทละเว้นขาด ฟังธรรมกั๋นไขกำกล่าวแล้ว เจ้าหน่อแก้วเตวบุตรา ก็ใกล้กล้าลาพรากหนีไปจากบ่จ๊า ไปสู่จั๊นฟ้าเมืองบน ก็มีหั้นแลนา ตี้นั้นอทินนะบุพพกะพราหมณ์ ก็มีใจ๋งามจื้นจ้อย บอกนางยอดซอยเมียต๋น ว่าจักนิมนต์พระพุทธเจ้ามาฉันข้าวเฮือนเฮา จุ่งปินเต้าใจ๋กว้าง ตกแต่งฮังของตานกั๋น พราหมณ์ไขขานกล่าวแล้ว ก็ไปสู่พระต๋นแก้วศรัทธา ยอมือสาก้มกล่าวจ๋าบอกเล่าต๋ามราย พระบุญผายยอดซอย ฮู้เรื่องถ้อยกำพราหมณ์ พราหมณ์มีใจ๋งามบ่เศร้า ลาพระพุทธเจ้าคืนสู่ยังตี้อยู่แห่งต๋น ก็มีหั้นแลนา ปุณณติวะเส กั๋นฮอดวันลุนรุ่งเจ๊า พระพุทธเจ้าต๋นทรงญาณ พร้อมตังปริวารมวลหมู่ ปัณฑิปะปิณฑิบาตอยู่บ้านพราหมณ์ พราหมณ์มีใจ๋งามสะอาด ถวายข้าวปิณฑิบาตและอาหาร พระทรงญาณพุทธเจ้ากั๋นฉันข้าวอิ่มแล้ว ใจ๋พราหมณ์ผ่องแผ้วยินดี คนตังหลายมีมวลหมู่ อันมาจุมนุมอยู่นานา ต่างไขกำตานเล่าว่าเศรษฐีนี้เล่าขี้เหนียว ข้าวสารเม็ดเดียวน้อยน้อย บ่เกยใฝ่ฮอยปันภาย สังมีใจ๋บ่เศร้าหื้อตานมากเต้านำนาและนา ตี้นั้นอทินนะบุพพกะพราหมณ์ นั้นไส้ ก็ย่อมือถามไหว้ถามปัญหาว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า อันว่าหนุ่มเฒ่าญิงจาย สัตว์ตังละสัตว์ต๋าหลายโลกใต้ บ่สร้างบุญไว้อันใด เต้ามีใจ๋เหลื่อมใสค่ำเจ๊า กึ๊ดเถิงพระพุทธเจ้า ศรัทธากั๋นเข้ามรณากล้าพรากต๋ายละจากเมืองคน สังได้เอาต๋นไปเกิดจั๊นฟ้าเลิศเกษมศรี จักว่ามีแต่เล่าหรือเขาจะเล่ากั๋นบ่ได้นั้นจา พระสัตถาเจื้องเจ้ากั๋นกล่าว เจื้องเจ้าก็ซ้ำตันเล่าจะถาม ถามยังพราหมณ์บ่จาว่า เจ้าหนอลาบุญมี มัทธกุณฑีลูกไทย ก็กล่าวไว้ไขปันก๋างดงตันบ่จา หื้อหันหน้าได้ฮู้ว่าตี้ไปเกิดอยู่เมืองบน ย้อนว่าต๋นใจ๋มั่นบ่ไหวหวั่นไปมา มีศรัทธาเจื้อแล้วต่อพระต๋นแก้วมุนี ดูราอทินนะบุพกะเศรษฐีผู้ใหญ่ อันว่าสัตว์โลกใต้สงสารมีประมาณนักโสดนับอ่านโกฏิเล็งหัน อันเขามีใจ๋หวั่นจื้นผันจื้นจอยปีติตื่นยินดี ศรัทธามีมากเต้าต่อต๋นเจ้าศรัทธา แล้วไกลกล้าไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์แลนา โสจนะ อันว่าคนตังหลายมวลหมู่พร้อมนาอยู่นานำ เขาสังกาบ่น้อยพระยอดซอยต๋นทรงญาณ จึงอธิษฐานโอกาสหื้อเตวบุตรต๋นอาจ มัทธกุณฑี อันเสวยสลิดอยู่ฟ้ามาสู่โลกลาโลกา หื้อมนุษย์สาหลายแหล่ได้หายแก่สงสัย หื้อเขาไกลจากบาป ได้มาหาบตางบุญอันจักหนุนไปหน้า บ่ต่ำจ๊าเครื่องกา มัทธกุณฑีบุญกว้าง ผงอยู่สร้างสำราญในวิมานเลิศแล้ว ได้ยินพระต๋นแก้ว เรียกหาก็มากล่าวในกาละนั้นนา พระตี้ไวทะลงธรรม จึงไขกำกล่าวถอยสอนต๋นใหญ่น้อยยิ่งใจ๋ พระบุญภายต๋นสักสวาท จึงโอกาสคาถา ว่ามโนบุพพังคมาธัมมา มโนเศรษฐามโนมยา ดังนี้ว่าธรรมตังหลายนั้นเล่า คนหนุ่มเฒ่ายิ่งใจ๋ มีรูปก๋ายตั้งอยู่ ใจ๋เป๋นกู้นำไปกระตำกรรมใด นั้นไส้ใจ๋เป๋นใหญ่จี้จ้อง หื้อตกป่องจูหนุน กระตำบุญหรือบาป ฮ้ายดีหาบอันใด ฮู้ตี้ใจ๋เป๋นเก๊า ใจ๋นั้นเล่าเป๋นหมาย ส่วนรูปก๋ายนั้นไส้เป๋นข้าใจ๊ดีหลี จักฮ้ายดีนั้นโสด เป๋นตุ๊กข์โต้ษแนะนำ อยู่ตี้กรรมเป๋นเก๊า กรรมคือก๋านกระตำนั้นเล่าจะใค่ มาจากใจ๋เป๋นเหตุนำไปสู่เขตสถาน กระตำบุญตานมากน้อย โดยจิตใจ๋จื้นจอยยินดี ผละบุญมีหลายแหล่ บุญเกิดแก่ต๋นตั๋ว เป๋นมงคลผาเสริฐ ปาหื้อเกิดตี้ข้า หากกระตำบุญใดนา น้อยใหญ่จิตบ่ใฝ่ยินดี ใจ๋หมองขีไม่เดือด บุญผาเสริฐมีน้อย อาจกลาดกลอยหนีหาย พระบุญผายต๋นองอาจ ก็โอกาสไขกำ ไขยังสัจธรรมตังสี่ จ๋ากล่าวจี้จุประก๋าน กั๋นปริโยสารสุดยอด จบเสี้ยงขอดขีญา เตวบุตราหนุ่มเนา ตังพราหมณะเจ้าเศรษฐี ก็เถิงกองดีวิเศษ มีพระเปตว่าโสตาปัตติผละ ก็มีวันนั้นแลนา เตสนาวสาเน ในเมื่อแล้ว ธรรมเตสนา อันว่าคนตังหลาย มวลหมู่อันฟังธรรมอยู่นำหน้า ก็มีพญานักโสดเป๋นพยศเหลือหลาย ต่างมีใจ๋ผายโจมจื้น ปีติตื่นยินดี ก็มีหั้นแลนา นิทธิตาขีญา สังวรรณนาวิเศษ จ๋าฮ้องเหตุอทินนบุพกะ มัทธกุณฑลีวัตถุ ก็บังคมสมเร็จเสด็จ ญาติโยมสาธุชนเจ้าข้าตังหลาย ได้สดับฮับฟังธรรมเตสนา อทินนบุพกะ เรื่องก๋านทำบุญสุนตาน โดยจิตใจ๋ผ่องใส หรือว่าโดยจิตใจ๋ ถ้าจิตใจ๋ผ่องใสก็บังเกิดเป๋นผละบุญกุศล ถ้าจิตใจ๋เศร้าหมองก็บังเกิดเป๋นบาปเป๋นกรรม ดังในเรื่องตี้ได้เตสน์เตสนาจบไป พราหมณ์หลังจากตี้ได้สนทนาได้อู้จ๋ากับลูกของตนตี้ได้ล้มหายต๋ายจากไปเกิดเป๋นเทพบุตร ก็แถลงเปรตลงมาเปื้อจะมาโผดมาผายป้อของตน โดยตี้ต๋อนแล้วได้อู้เถิงว่า ใค่ได้เดือน ใค่ได้ตะวัน เอามาแป๋งล้อรถ ป้อเศรษฐีได้ยิน เมื่อก่อนดีใจ๋ ถ้าปิ้นจะลิ้น ได้ยินอย่างอี้นี่ ปะโต้ ความโกรธขึ้นปิ้ว ด่าเดือดละ เอ้า ใผบอกหื้อมึง ไปเอาเดือนตะวัน เอาเดือนเอาไอ้ตะวันมาแป๋งรางรถ อย่างตี้บอกตะเกียะ ถ้าเป๋นบ้านเฮามันจะด่า ป้อเฒ่าสอนกั๋นนะ พอได้เวลาได้อย่างอี้ มัทธกุณฑลีเทพบุตรก็ย้อนอบรม แนะนำ บ่ใจ้อบรม แนะนำแสงสว่างหื้อป้อว่า เออ ก็เหมือนเดียวกับป้อนั่นละ ป้อมาไห้หา ข้านี่บ่ใจ้ใผ ข้านี่คือเทพบุตร มัทธกุณฑลีลูกของป้อนั่นละ ยามเดียวป้อมาไห้หอนวอนตุ๊กหาลูกอะ เป๋นตุ๊กก๋ายตุ๊กใจ๋ ต๋ายไปแล้วมันตึงบ่ได้ปบได้ปะป้อเหย พราหมณ์ได้ยินอย่างอี้ก็ โห เจ้าบ่จะหาได้ทำบุญสุนตาน อะหยังไปแต๊เป๋นว่า หยังไปกุฏิเป๋นเตวบุตรกา เปิ้นก็เล่า เล่า เล่าหื้อฟัง พอพราหมณ์ได้ยินจะอี้ก็จื้นใจ๋ โอ้ เป๋นว่าก๋านทำบุญสุนตานจะต้องมีจิตมีใจ๋ ใจ๋เป๋นนาย ก๋ายเป๋นบ่าว เน่อ ป้อออกแม่ออกศรัทธา จะสร้างบุญกุศลอันใด นักกาน้อยกา เกิดจากจิตใจ๋ของเฮา ใจ๋ดี กึ๊ดในสิ่งตี้ดี ใจ๋อันบริสุทธิ์ บุญก็บริสุทธิ์ จะไปตานตวยเปิ้น จะไปตานด้วยกำจ่มกำเดือด จะไปตานด้วยความรำคาญ ถ้าเป๋นอย่างอั้นของตานเฮามันบ่บริสุทธิ์ หลังจากนั้นพุทธเจ้าก็มาโผดมาผาย โดยพราหมณ์นิมนต์มาฉันข้าวน้ำโภชนะ แล้วก็ยกของกิ๋นของตานอย่างต่างๆ หื้อ โดยตี้ได้ยินจากลูกมา ป้อเหย ทรัพย์สินสลิงคาร แก้วแหวนเงินทองตี้ป้อมีนั้นน่ะ ป้อก็ได้ใจ๊ได้สอย ยามเมื่อป้อมีจีวิตอยู่เต้าอั้นน่ะ คราใดตี้ป้อหมดลมหายใจ๋ คราใดตี้ป้อจากโลกนี้ไป ป้อได้ไปตวยก่อ ก็บ่ได้ไปตวย ป้อก็ต้องละต้องทิ้งต้องขว้าง เป๋นสาธารหื้อลูกหื้อหลานต่อไป หันตั๋วอย่างมีมาก็นัก ป้อจะไปว่าป้อรวย คนอื่นเศรษฐีตระกูลอื่น รวยกว่าป้อก็มีหลาย ก็บ่หันใผได้หยังไปตวยป้อเหย ป้อจะได้กับบุญ ป้อจะได้กับบาป สิ่งตี้ป้อตานไป ลูกก็เลยบอกไปเยียะ พุทธเจ้าก็ชี้แนะชี้นำบอกไปตวยแหม โอ้ กำนั้นจิตใจ๋เบิกบาน แจ่มใสขึ้น เพราะฉะนั้นญาติโยมตังหลาย เปิ้นตึงบอกว่าก๋านจะทำบุญสุนตานอะหยังก็จ้าง มโนปุพพังคมาธัมมา มโนเศรษฐา มโนมายา ทำบุญจิตใจ๋เฮาจะต้องหมดจดสดใส ใจ๋เฮาเนี่ยเป๋นสิ่งสำคัญ อยู่บ้านสามารถไปแอ่วได้ทั่วโลกนะ กึ๊ดจะไปหั้น กึ๊ดจะไปนี่ ได้ฮู้ได้หันหมด อันเนี้ย เพราะฉะนั้นญาติโยมเจ้าข้าตังหลายเหยตี้ฟังแล้วเน่อ นำไปกึ๊ดพิจารณาผ่อ ทำบุญสุนตาน กิ๋นตานไป เปิ้นถึงบอกว่าเฮาทำแล้วจิตใจ๋เฮาเบิกบานแจ่มใส บุญกุศลเกิดขึ้น ตรงกั๋นข้ามอย่างตุ๊ลุงเกยบอก ครูอาจ๋ารย์เกยแนะนำหื้อ ตื่นเจ๊ามาเฮาได้ใส่บาตร แม้แต่ข้าวปั้นกล้วยหน่วย จิตใจ๋เฮาเบิกบาน กรรมดีเกิดขึ้น กรรมคือก๋านกระทำตี้เฮาไปใส่บาตรทำบุญสุนตานน่ะ โอ้ มันบอกบ่ถูกเน่อ บ่เจื้อลองผ่อเต๊อะ ป้อออกแม่ออกตังหลาย โอ้ เปิ้นใส่บาตรกั๋นเมื่อเจ๊านี่ บ่มีหยังก็ข้าวปั้นกล้วยหน่วยก็ได้ หรือหยังก็สุดแล้วแต่ ลองไปหย่อนไปใส่บาตรแล้วตั้งจิตใจ๋เฮาหื้อบริสุทธิ์ผุดผ่อง อิ่มวันค่ำเน่อ อิ่มบุญ ตรงกั๋นข้าม ตื่นเจ๊ามาแจ้งมา หน้ายังบ่ได้ล้างเตื้อ เปิดป่อง เปิดประตู๋ ป่องก็คือหน้าต่างน่ะ หน้าป่องเบ่งจร ไปปันอย่างบ่ถูกอกบ่ถูกใจ๋ด่ากั๋นน่ะ จิตใจ๋ขุ่นมัวแต่เจ๊า ถ้ามันขุ่นมัวตั้งแต่เจ๊า วันนั้นวันค่ำเน่อ มันตึงบ่สดชื่น บ่แจ่ม บ่ใส หน้าบูดตุ๊ยุ ใผตั๊กใผต๊อก็บ่ได้ อันเนี้ยหันง่ายๆ แต่ถ้าได้ทำบุญสุนตาน จิตใจ๋เบิกบานยามเจ๊าเนี่ย ไปตี้ไหนไปปะหันใผก็ยิ้มแย้มแจ่มใส อันเนี้ยบ่ต้องไปกึ๊ดเลิกอะ ลองเอาอันเนี้ยมาเปรียบเทียบหันๆ เพราะฉะนั้นฝากไว้เน่อกับอี่ป้ออี่แม่ มีนักก็ตานนัก มีน้อยก็ตานน้อย บ่มีก็ยกมือใส่เกล้าใส่หัวตั้งจิตอธิษฐานไว้ แก้วแหวนเงินทองแสนสิ่ง มีเป๋นของสมบัตินอกก๋าย อย่างตี้บอกไป ต๋ายแล้วก็เอาไปบ่ได้ สิ่งตี้จะติดต๋ามเฮาไปก็มีแต่บาป มีแต่บุญ ตุ๊ลุงอู้จะอี้ บ่ใจ้ว่าเป๋น บ่ใจ้ว่าใค่ได้หยังใผนะ จะแนะนำในตางดี ส่วนผู้ปฏิบัติก็คือญาติโยมตังหลาย ครูบาอาจ๋ารย์ตี้เปิ้นมาออกอากาศ มาจัดรายก๋านหลายต้านหลายคน เปิ้นก็ชี้แนะชี้นำบอกตาง แม้แต่พระพุทธเจ้าก็เพียงแต่เป๋นผู้บอกตาง เฮาต้านตังหลายนี่แหละเป๋นผู้เตียวตางเดินตาง อย่างตุ๊ลุงเกยบอกว่า จะไปในเมืองเจียงใหม่เน่อ ไปได้หลายตี้หลายตาง แต่ตางใดตี้มันจะไปเถิงเวย ตางใดตี้มันจะปลอดภัย บุญกุศลก็เหมือนกั๋น เปิ้นบอกแล้วเฮาบ่ทำ เฮาบ่เยียะ สุดท้ายเฮาก็ไปสู่เส้นตางของเฮา ดังนั้นจึงขอฝากไว้กับญาติโยมเน่อ นำไปกึ๊ดพิจารณาผ่อ โอ้ ขออนุโมทนาเน่อ ป้อครูณัฐพรหมเสน หรือว่าครูติ๊ก ครูบาอาจ๋ารย์ ได้เข้ามา ขออนุรักษ์ไว้เมินๆ เน่อ ก็จะพยายามเน่อป้อครูเน่อ จ้วยกั๋นคนละไม้ละมือ ป้อครูเปิ้นก็จัดรายก๋านตวย ตาง 96 แล้วก็โยม อะหยังเนี่ย อะหยังเนี่ย พัฒนา ถ้าอ่านผิดสุมาเน่อ ก็จะพยายามนะ เนี่ย ป้อครูเหย เมื่อเป๋นตุ๊เจ้า เมื่อเป๋นนั้นนักเรียนนักศึกษา ภาษาอังกฤษเนี่ยมันบ่ฮู้บ่ชอบอะ มาบ่าเดี่ยวเนี่ย โอ้ เหมือนบ่าลังตันนะพ่อ ปี้เหมย ชูศรี บัวใส ไหว้สาเจ้าต้านพระครูเจริญปอนเน่อ วันนี้ก่อนตี้จะได้เปิดหน้าไมค์อู้เอ่ยอู้จ๋า ก็ข ขออนุโมทนาและประชาสัมพันธ์ข่าวสารเน่อ ก็กู้เจ๊าตุ๊ลุงก็เอิ้นเอ่ยบอกบุญไปอย่างเอี้ย ก็อย่างตี้บอกไปตะเกียะ บอกบุญไป นำบุญมาให้ แต่ใผจะทำบ่ทำสุดแล้วแต่ ไม่ได้บังคับนะ จะไปว่า เดี๋ยวก็บุญนั่นบุญนี้เน่อ บอกหลายครั้ง ใผอยากจะทำก็ทำไป บุญเกิดขึ้นของศรัทธา ศรัทธามาตานก็บ่ใจ้หื้อตุ๊ลุง ตุ๊ลุงก็บ่สามารถเอาไปใจ๊ได้ ตานวัดก็ต้องเป๋นของวัด บ่ใจ้มาตานตุ๊ลุงไปใจ๊ส่วนตั๋วก็บ่ใจ้ ซึ่งบัดนี้ตางวัดจะได้มีโครงก๋านปิดทองหลวงป้อพระเจ้าตันใจ๋ โดยมีมหาอุบาสกอุบาสิกา ผู้ค้ำจุนพระพุทธศาสนา ก็คือโยมปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชา สุสิงห์คำ ได้เมตต๋าเป๋นเก๊าเป๋นประธานหื้อบริจาคมา 100,000 บาทถ้วน แล้วก็มาบอกบุญญาติโยมเฮาร่วมกั๋นแหม แผ่นละ 9 บาทเน่อ ใผจะร่วมโมทนาบุญ วันเกิดกา ตานหื้อป้อหื้อแม่กา ตานไว้ไปหน้ากา เกิดมาจาติหน้าฉันใด เฮาจะได้มีบุญกุศล ผิวพรรณวรรณะหมดจดสดใส มีผญาปัญญา จะได้อยู่ดีมีสุข ก็ต๋ามจิตเจตนาศรัทธาเน่อ ต๋อนนี้ก็ยังต้องก๋าน และก็ประชาสัมพันธ์ไปเรื่อยๆ เฮายังบ่ได้ปิดบุญเตื้อ ฮับบุญไปเรื่อยๆ อยู่ ก็เจริญปอนประชาสัมพันธ์เน่อ ปี้น้องญาติโยมตี้ฟังจากตางวิทยุ ทุกตี้ทุกแห่งทุกหน ใผมีเจตนาศรัทธาจะร่วมบุญก็เจิญได้ แล้วก็แถมอันนึ่งก็คือ เดือนมีนาเข้ามาวันนี้วันตี้ 10 ละ แหม 20 วันก็จะหมดมีนา เข้าเมษาก็จะปี๋ใหม่ มหาสงกรานต์ปี๋นี้ก็ถ้าจะยังแควนเหลือก่อน แต่ว่าเล่นน้ำเล่นท่านี่จะได้เปิ้นว่ามีแน่ แต่ว่ารอข้อปฏิบัติ เปิ้นจะเอาออกมาจะหื้อเยียะจะใดพ่อง เล่นน้ำได้กา บ่ได้กา อย่างใดอย่างมีกิจกรรมจะจัดอะหยังได้พ่องก้อยฟัง แต่นึ่งในกิจกรรมตี้ชาวพุทธตางล้านนาเฮาได้ปฏิบัติ นั่นก็คือตานไม้ก๊ำ ตานตุงเจดีย์ทรายหมู่นี้ ตางภาคอื่นเปิ้นบ่มี แต่ภาคเหนือเฮานี่มี ตานไม้ก๊ำ ตานเจดีย์ทราย ตานตุง ตุงไส้หมู ตุงไส้จ๊างหมู่นี้ ตางวัดก็ได้จัดทำไม้ก๊ำสลี ไม้ก๊ำหลวงนะ บ่ใจ้ใหญ่นะ ไม้ก๊ำตี้ก๊ำทั่วไป บ่ใจ้ไม้ก๊ำแบกหามกั๋นไปหกเจ็ดคนก็บ่ใจ้ ได้ 3-4 ปี๋มานี้ละ ตี้ตุ๊ลุงได้เจิญศรัทธาเฮาร่วมเป๋นเจ้าภาพกั๋น ใผจะฮ่วมเน่อ ต่ออายุกั๋นไป ก๊ำอายุจะต๋าราศีเฮาไปกั๋นแถมปี๋นึ่ง ปี๋ตี้แล้ว 100 กว่าเล่ม ปี๋นี้ก็สุดแล้วแต่ มีประกอบไปด้วยไม้ก๊ำ ตุง แล้วก็ทราย ชุดละ 500 บาท ต้านผู้ใดจะร่วมเป๋นเจ้าภาพก็ส่งจื้อแจ้งมาได้ตางโทรศัพท์ หรือว่าจะมาตานด้วยคนเดียวก็ได้ ตุ๊ลุงก็จะได้เขียนจื้อเขียนติดเหมือนกู้ปี๋เน่อ ก็แจ้งหื้อญาติโยมศรัทธา ในส่วนไม้ก๊ำต๋อนนี้ก็มีคุณโยม โยมพิรุณ โยมอนง เด็กหญิงไอริน พยัคฆไคหพล ลูกบ่าวลูกสาวของโยมแม่ปราณี หนึ่งเล่ม คุณโยมณัฐกา ศรีน้อย แต่ว่าโยมแม่จันดีบอกมาหื้อกำละ เอาออกไปจนนอก ลืมไป ถ้าบ่ถูกบึดก็ถามแม่เหมือนกั๋นเน่อ นางสาวณัฐกา ศรีน้อย หนึ่งเล่ม แม่จำนง เขื่อนคุ้ม หนึ่งเล่ม แม่หมอมัทนา อำพันธ์ พร้อมครอบครัว สามเล่ม แม่ศรีนวล ลันจวน หนึ่งเล่ม แม่ครูเหรียญทอง จันที หนึ่งเล่ม แม่จันดี วิสุทธินันท์ หนึ่งเล่ม แม่ปราณี พยัคฆไคหพล หนึ่งเล่ม ป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ สองเล่ม แล้วก็แม่หม่อนจันทร์คำ แสงบุญ หนึ่งเล่มเน่อ ขอบคุณอนุโมทนาบุญตวย เอาละ เวลาเหลือแถมประมาณ 5 นาที ก็จะได้เปิดหน้าไมค์ อู้เอ่ยอู้จ๋ากับญาติโยมศรัทธา ตะกี้ใผบ่ฮู้ก่ำลังเตศน์ธรรมจะแดกจะแดก ก็ละเบอร์ใผโทรเข้ามาก่อนเปิ้นก่อนต้าน ของใผฮู้ อ้าว เจริญปอน ป้อเลี้ยงว่าใด เออ เจริญปอน จะขอกำของพระพุทธเจ้าเน่อ มาเป๋นตี้จั้งตี้เปิ้ง ตี้ถ่ายทอดโดยท่านพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด คณะผู้รักษา ตั้ง 10 กว่าหมู่บ้านเนาะ ขอเปิ้นเป๋นตี้จั้งตี้เปิ้งเน่อครับ สาธุ สาธุเน่อ ไหว้สา เออ เจริญ มีนักตานนัก มีน้อยตานน้อย นำไปท่านไปบอกให้นะครับ เออ ดีละ ดีละ อนุโมทนา คือกำลังใจ๋ครับ ไหว้สาครับ สาธุ ขอบคุณ อนุโมทนากับโยมธนวัฒน์ สุสิงห์คำ กำลังใจ๋ซึ่งกั๋นและกั๋นมาโดยตลอด เจริญปอน สายต่อไป นมัสการ นัดป๋านะคะ ไม่ใช่นัด เดี๋ยว สาธุ ได้ละ ได้ละ นัดถา นัดถา เจ้า นัดถา สีน้อย เจ้า โยมนัดถา เฮาไปเขียนเพี้ยน เขียนกอไก่บวย ได้ละ สาธุนะแม่เน่อ เจ้า เจริญปอน เจ้า อ้าว เจริญปอน สายต่อไป ครับ กราบไหว้สาครับ ครับ ท่านพระครู เออ ครับ ขอขอบคุณตี้อันส่ง เออ นั่น